సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు వన్స్ అగైన్ సివి ఆపో సిస్టమ్. నేను ఈరోజు నా డ్రెస్సెస్, క్యారెక్టర్స్, నా గన్ స్కిన్స్ చూపించాలనుకుంటున్నాను. ఇప్పుడు అది వచ్చిన తర్వాత మీకు చూపిస్తాను. సో వీడియోని కాసేపు పోస్ట్ చేస్తాను. సో ఇదన్నమాట నాది గైస్. నాకు ఇది పర్మనెంట్ రాలేదు, 24 అవర్స్కి వచ్చింది. ఇంకా 1 డే ఉంది. సారీ గైస్, కాసేపు వీడియోని పోస్ట్ చేస్తాను. ఓకే, ఇది అన్నమాట. గిల్డ్లో చూద్దాం. నాది ఇదే గిల్డ్ అనమాట. సో స్మార్ట్ స్వాడ్ నా గిల్డ్. చాలామంది ఆన్లైన్లో ఉన్నారు. ఇప్పుడు ఇతన్ని చూద్దాం. ఇతను ఈ సీజన్ ఎలైట్ పాస్ కొనేశాడు. సో ఇప్పుడు ఇది ఎలైట్ పాస్ అన్నమాట. సో ఇతను ఎవరో పిలిచారు. 2 ఎలైట్ పాస్లు కొన్నాడు. ఎంత టాప్అప్ చేస్తారు. సరే, వ్యాలెట్లోకి వెళ్ళి మనకి ఏదో వచ్చేది చూద్దాం. నా డ్రెస్సెస్ చూపిస్తాను ఆల్రెడీ మీకు. ఇవే అన్నమాట నా హెయిర్ స్టైల్స్. ఇవే అన్నమాట నా మాస్క్స్. ఇతను ఎవరో పిలుస్తున్నాడు. ఇదే అన్నమాట. దీంట్లో ఏమో నాకు ఇవన్నీ నా షర్ట్స్ అన్నమాట. నేను ప్యాంట్స్ చూపిస్తాను. ఇవన్నీ నా ప్యాంట్స్ అన్నమాట. సో అదర్స్లో మనకి ఏదో వచ్చింది, ఇంక్యుబేటర్ కూడా వచ్చింది నాకు. సో ఇప్పుడు ఇది నా క్యారెక్టర్స్. హైటాకి ఒకటి కంప్లీట్ అయిపోయింది అనమాట నాకు. తర్వాత మళ్ళీ ఇప్పుడు చేంజ్ వచ్చి మీకు నా క్యారెక్టర్స్ చూపిస్తాను. ఇవన్నీ నా క్యారెక్టర్స్. వీళ్ళు 6 డేస్కి వచ్చారు. నేను మొన్న జోటాన్ తీసుకున్నాను, ఫ్రీకి ఇచ్చారు. ఇవన్నీ నా క్యారెక్టర్స్ అనమాట. ఆ లోక్ని చూద్దాం. డబ్బులకి పెట్టారు ఆ లోక్. నేను ఇది కొనాలనుకుంటున్నాను గైస్. సో ఇప్పుడు ముందు ఈ డబ్బులు ఉన్న వాళ్ళందరినీ కొనేయాలి. వీళ్ళందరూ నా దగ్గర ఓన్డ్. సో ఇప్పుడు నా కలెక్షన్స్ చూపిస్తాను మీకు. కలెక్షన్స్ ఇవన్నీ నా వెపన్స్ కలెక్షన్స్ అన్నమాట. నా ప్రొఫైల్. ఇవన్నీ నా ఇమోట్స్. ఇది నా ఇమోట్. వెహికల్స్లో నాకేం రాలేదు. బ్యాక్ ప్యాక్స్లో నాకు ఇది వచ్చింది. ఇది చాలా బాగుంటుంది. ఇది అస్సలు బాగుండదు, నాకు నచ్చలేదు. ఇది బాగుంది. ఈవెంట్లో వచ్చింది నాకు. ఇవన్నీ నా లూట్ బాక్సెస్. ఇవన్నీ నా బోర్డ్స్. ఇవన్నీ నా పారాషూట్స్. ఇవన్నీ నా పిన్స్. ఇవన్నీ నా అడ్వెంటర్స్. నేను జుబాయ్ లాగా ఇది పెట్టుకున్నాను. ఇవన్నీ నా బ్యానర్స్. సో ఇప్పుడు నేను క్లాస్ కూడా ఒక గేమ్ ప్లే ఆడబోదాం మీకు చూపిద్దాం అనుకుంటున్నాను. కలెక్షన్లో మనకి ఇది ఇంకా ఎంతసేపు ఉండిద్ది. M60 స్కిన్ ఇంకొక 1 డే ఉండిద్ది. సో రేపటి వరకు ఉండిద్ది అనమాట. సో ఇప్పుడు మనం వెళ్ళిపోదాం. క్లాస్ 4 ర్యాంక్డ్. ఈరోజు ఏమన్నా కొత్తగా చూసా పరిగెట్టరు. సో ఇప్పుడు ఆడదాం.
సో ఇప్పుడు మనం ఏం తీసుకుందాం, బుయా కొడతామో లేదో చూద్దాం గాయ్స్. సో మనం ఇప్పుడు గోల్డ్లో ఉన్నామన్నమాట. నేను ఇది తీసుకున్నాను, 60% అనిపిస్తుంది. సో ఇప్పుడు నేను ఇది తీసుకున్నాను అన్నమాట, G18 స్పెషల్. మనకి ఎవరో కొడుతున్నారు. సో ఇక్కడ ఒక డీజే అనుకున్నాడు, కింద ఒక ఎనిమి ఉన్నాడు. కింద నుంచి ఒక ఎనిమి వస్తున్నాడు. వాడు ఎక్కడ ఉన్నాడు? అల్వారో అల్వారో అల్వారో. సారీ గాయస్, నన్ను ఎవరో కొడుతున్నారు. ఎవరు ఎక్కడ ఉన్నాడు? సారీ గాయస్. ఓహో ఇక్కడ ఉన్నాడా? మనం HPS తీసుకుందాం. సో మనం తర్వాత చూపిస్తాను. నేను వాళ్ళ దగ్గరికి వెళ్తాను. ఎక్కడ ఉన్నారు? ఓ నో, మనల్ని కొడుతున్నారు గాయ్స్. ఏ జిమ్కాండి సాబ్, तुम జిమ్కాండి वाले नहीं है, तुम జిమ్కాండి साहब ऑन करो. సో ఇప్పుడు వాళ్ళిద్దరు ఉన్నారు ఇంటి లోపల, బయటకు వస్తలేరు. నా హెల్త్ హెల్త్ హెల్త్. హల్క్ చాలా బాగున్నాడు. సో ఇప్పుడు మనం ఇక్కడ ఉందాం. షార్ట్ పట్టిద్దాం. సో ఇప్పుడు మనం ఈ గేమ్లో విక్టరీ కొట్టేసాం. ఇప్పుడు చూద్దాం ఏం జరిగింది నెక్స్ట్ గేమ్లో. సో ఇప్పుడు నేను MB5 తీసుకున్నాను అనమాట. 100 రూపీస్ ఉంచేద్దాం, దేనికి అని వస్తుంది. ఇతను చాలా బాగా ఆడుతున్నాడు. మనం ఈ డీజేలో ఒక అతనికి రిక్వెస్ట్ పంపిద్దాం. చాలా బాగా ఆడుతున్నాడు. సో ఇప్పుడు వెనకాల నుంచి అటాక్ చేద్దామా, ముందటి నుంచి అటాక్ చేద్దామా? ఫ్యాక్టరీ ఇస్ మై ఫేవరెట్ ప్లేస్ గైస్. ఫ్యాక్టరీ నాకు చాలా ఇష్టమైన ప్లేస్ తెలుసా ఫ్రెండ్స్. నాకు చాలా ఇష్టం. అందుకే మొన్న ఇక్కడ వీడియో తీసి పెట్టాను కదా. ఎవరు లేరు. సో వెనకాల నుంచి వెన్నుపోటు పొడుద్దామని చూస్తున్నారు. సో ఇప్పుడు అతను నాక్ అయిపోయాడు. 10% డ్యామేజ్ నేనే ఇచ్చాను. సో ఇప్పుడు చూద్దాం వాళ్ళిద్దరు ఇంకా ఇద్దరు ఎక్కడో ఉన్నారు అని. ఎవడో ఫామస్ తోటి కొడుతుండే బాగా. ఓ విక్టరీ. సో ఇప్పుడు నేను 4 బుల్లెట్ షార్ట్ గన్ తీసుకుంటాను. వస్తే తీసుకుంటాను, లేకపోతే వదిలేస్తాను. షార్ట్ गन भैया, क्या जिंकांडी, मुझे पास ग्लू वॉल नहीं है. बंदर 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 भैया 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 डीजे आलोक भैया. ఓ డీజే ఆలోక్ అతను వెనకాల నుంచి రష్ కొడుతున్నాడు. రష్ కరో నా ఈ బాస్. సో ఇప్పుడు ఇతని పేరు విక్కీ బాస్ అంట. సో
సో ఇప్పుడు వెనకాల నుంచి వెళ్ళి రష్ కొడదాం. వెనకాలనే ఉంటారు జిమ్ కాండీ. మీరు మా వాళ్ళని కొడతారా? మీరు మా వాళ్ళని కొడతారా? మా ఊళ్ళని కొడతారా? क्या जिम कांडी भैया? నాకు వెనకాల నుంచి రష్ కర్. సో ఇప్పుడు ఇక్కడ మెడికేట్ ఇద్దాం. क्या जिम कांडी? हेलो हमारे वो दोनों किधर है? నేను ఒకటి నాక్ చేశాను కదా, వాళ్ళు రివైవ్ ఇచ్చేసుకున్నారేమో గైస్. రివైవ్ వీలేదా? ఇంకెక్కడున్నారు? గైస్ ఓపీ వాలా హెడ్ షాట్. సారీ గైస్, సారీ. మా మమ్మీ పిలిచిందాను కాబట్టి వెళ్ళాను. ఇప్పుడు మనం M1014 తీసుకుందాం. M1014 తీసుకుంటే ఎలా ఉండిద్దో వీళ్ళందరికీ అర్థమైద్ది. బైలోకి వెళ్ళి మనం ఇది తీసుకుందాం, డెజర్ట్ ఈగల్ 300కి ఒక గ్లూ వాల్ తీసుకుందాం. సో ఇప్పుడు మనము కింగ్స్, వీఆర్ ది కింగ్స్. మమ్మీ కొద్దిసేపు అరవకు ప్లీజ్. సారీ గైస్. భయ్యా డీజే అల్లోకు భయ్యా డీజే అల్లోకి దేదో నా. సో ఇప్పుడు వెనకాల ఎవరో ఉన్నారు అని మనకి చెప్తున్నారు. అప్పుడు వెళ్ళి చూద్దాం ఎవరు ఉన్నారో. बहुत अच्छा है. సో గాయ్స్ మనం నాక్ అయిపోయాం విత్ SKS. సో కాండి భయ్యా, कांडी साहब 1014 निकालो भैया. नॉक ये वाला नॉक, वो वाला M1014. ये बूया మనకి सोलो वर्सेस स्क्वाड गेम. क्या भैया तुम डीजे अलग. సో గైస్ ఇదన్నమాట మన గేమ్ ప్లే. సో మీరు వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలానే సబ్స్క్రైబ్ చేసిన తర్వాత పక్కన ఒక గంట వచ్చింది, ఆ గంటని కొట్టండి. అప్పుడు నేను పెట్టిన ప్రతి వీడియోస్ మీకు వచ్చేస్తాయి. సో టాటా details. So tata guys, bye bye.